السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على آل إبراهيم إنك حميد مجيد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވަނީ، هل ينظرون إلا أن تأتيهم الملائكة أو يأتي ربك أو يأتي بعض آيات ربك. يوم يأتي بعض آيات ربك لا ينفع نفسا إيمانها لم تكن آمنت من قبل أو كسبت في إيمانها خيرا. قل انتظروا إنا منتظرون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، އެބައިމީހުން އެ މަޑުކޮށްގެން ތިބެނީ، އެ އިންތިޒާރު ކުރަނީ، މަލާއިކަތުން އެމީހުންގެ ކާރިއަށް ވަޑައިގަންނަވާނޭ ކަމަށް ހެއްޔޭ؟ ނުވަތަ ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ކާރިއަށް ތަޖައްލީވެވޮޑިގަންނަވާނޭ ކަމަށް ހެއްޔޭ؟ ނުވަތަ އެބައިމީހުންގެ ގާތަށް ﷲގެ ބައެއް އާޔަތްތައް، ﷲގެ ކުޅަދުންވަންތަކަމުގެ ޢަލާމާތްތައް އެބައިމީހުން ކާރިއަށް އަންނާނޭ އިރަކަށް ހެއްޔޭ؟ ފަހެ ދަންނާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ޢަލާމާތްތައް، ﷲގެ އާޔަތްތައް، ﷲގެ ކުޅަދުންވަންތަކަމުގެ ޢަލާމާތްތައް އެމީހުންގެ ކާރިއަށް އަންނަ ދުވަހު، އެދުވަހު އޭގެ ކުރިން އީމާންވެ، އަދި އެ އީމާންކަމުގަ ޞާލިޙް ޢަމަލު ލިބިގެންފައިވާ މީހަކަށް މެނުވީ، އެދުވަހު އީމާންވުމަކުން އެއްވެސް ފާއިދާއެއް ނުކުރާނެތޭ، އެއްވެސް މަންފާއެއް ނުކުރާނެތޭ. ފަހެ، ތިބާމީހުން، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިބާމީހުން މަޑުކޮށްގެން އިންތިޒާރު ކޮށް ތިބޭށޭ، ތިމަން ކަލޭގެފާނު ވެސް މި ހުންނެވީ އިންތިޒާރު ކުރައްވާ ފަރާތެއް ގޮތުގައި. އަދި ﷲ އަންގަވަނީ، މި އާޔަތުގަ މި އަންގަވަނީ ﷲގެ އާޔަތްތައް، ﷲގެ ކުޅަދުންވަންތަކަމުގެ ޢަލާމާތްތައް އަންނަ ދުވަހުން އީމާންވާ މީހަކަށް އެއްވެސް ފާއިދާއެއް ނެތް. އެއީ އޭގެ ކުރިން އީމާންވެފަ ނެތްކަމުގަ ވާނަމަ، އަދި އީމާންވުމަށް ފަހުގަ ޞާލިޙް ޢަމަލްތައް އޭނަ ޙާޞިލްކޮށްފަ ނުވާކަމުގަ ވާނަމަ، ޞާލިޙް ޢަމަލް ކޮށްގެން ﷲގެ ޙަޟްރަތުން ދަރުމަ ޙާޞިލްކޮށްފަ ނުވާކަމުގަ ވާނަމަ، އެ އާޔަތްތައް، ﷲގެ ކުޅަދުންވަންތަކަމުގެ ޢަލާމާތްތައް ފެނިގެން ދެން އީމާންވުމަކުން އެއްވެސް ފާއިދާއެއް ނެތް. އެފަދަ އާޔަތްތަކުގެ ތެރެއިން، އެފަދަ ޢަލާމާތްތަކުގެ ތެރެއިން ހިމެނޭ އެއް ޢަލާމާތެއް މި ދައްޖާލަކީ. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އިމާމް މުސްލިމާ އިމާމް ތިރްމިޛީ ރިވާ ކުރައްވާ ޙަދީޘްފުޅުގަ، އަބޫ ހުރައިރާ ރިވާ ކުރައްވާ ޙަދީޘްގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވަނީ، ثلاث إذا خرجن لا ينفع نفسا إيمانها لم تكن آمنت من قبل أو كسبت في إيمانها خيرا. طلوع الشمس من مغربها والدجال ودابة الأرض. ޙަދީޘް ކުރައްވަނީ، ތިން ކަމެއް ފާޅުވާ އިރުގަ، އެ ތިން ކަންތައް ފާޅުވުމުގެ ކުރީގަ އީމާންވެ، އަދި އީމާންކަންމަތީގަ ޞާލިޙް ޢަމަލް ކޮށް، ﷲގެ ޙަޟްރަތުން ދަރުމަ ޙާޞިލް ކޮށްފައިވާ މީހަކަށް މެނުވީ، މި ތިން ކަންތައް ފާޅުވުމުން ދެން އީމާންވެގެން އެމީހަކަށް ލިބޭނެ އެއްވެސް ހެވެއް ނެތޭ، އެއްވެސް މަންފާއެއް ނެތޭ. އެ ތިން ކަމަކީ، طلوع الشمس من مغربها والدجال ودابة الأرض. ހުޅަނގު ފަރާތުން އިރު އެރުމާ، ދައްޖާލާ އަދި ބިމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނެރުއްވާ ދާއްބަ، އެ ނެރުއްވާ މަޚްލޫޤު. ކޮންމެއަކަސް މި ތިން ކަންތައް ކުރިމަތިވުމުން، ދެން އެ ތިން ކަންތަކުގެ ކުރިމަތީގަ އަޅުގަނޑުމެން ހޭ އަރާގެން އީމާންވުމަކުން ފާއިދާއެއް ނެތް. އޭގެ ކުރީގަ އެބަޖެހޭ އީމާންވާން. އެހެންމަ މި ދައްޖާލުގެ ކުރިމަތީގަ، ފުރަތަމަ އީމާން، ދައްޖާލުގެ ކުރިމަތީގަ އެ ފެންނަ، ދައްޖާލު އަޅުގަނޑުމެންނަށް އެ ކުރިމަތި ކުރުވާ ޝުބްހާތަކާ، އަޅުގަނޑުމެންގެ ހިތްތަކަށް އެ ވައްދާ ޝައްކުތަކާ، އެ އުފައްދާ ސުވާލުތަކުގެ ކުރިމަތީގަ އީމާންކަމުގެ މަތީގަ ސާބިތު ވެވޭނީ، އޭގެ ކުރިން އީމާންކަން އެމީހެއްގެ ހިތުގަ މިންވަރު ނެގިފައިވާ މީހަކަށް، އަދި އެ އީމާންކަމަތީގަ ތިބެ ހެޔޮ ޢަމަލު ކޮށްފައިވާ މީހަކަށް. ކޮންމެއަކަސް ހަނދާންކުރަމާ ހިނގާ، މި ޢަލާމާތްތަކަކީ މީ ޤިޔާމަތުގެ ޢަލާމާތްތައް. މި ޢަލާމާތްތަކަކީ، އެ ޢަލާމާތްތައް އަންނާނީ ވިދިވިދިގެން، ފުލުފުލުގަ. މާ ދިގު ރާސްތާއެއް ނުވަތަ މާ ދިގު މުއްދަތެއް އެއް ޢަލާމާތާ އަނެއް ޢަލާމާތާ ދެމެދުގަ ވޭތިވުމެއް ނެތި. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އިމާމް އަޙްމަދު ރިވާ ކުރައްވާ ޙަދީޘްފުޅުގަ، ޢަބްދުﷲ އިބްނު ޢުމަރު އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ރިވާކޮށްދެއްވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، الآيات خرزات منظومات فإن يقطع السلك يتبع بعضها بعضا. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘްފުޅުގަ، މި ޞައްޙަ ޙަދީޘްފުޅުގަ، މި ޢަލާމާތްތައް، މި ޤިޔާމަތުގެ ޢަލާމާތްތައް މި ސިފަކޮށްދެއްވަނީ މީ ހާރަކަށް ނުވަތަ އަޅުގަނޑުމެން މި ގެންގުޅޭ ތަސްބީޙަ ފަތި ފަދަ ހާރަކަށް އަމުނާލައިފައިވާ އޮށްތަކެއް ފަދައިން. ޙަދީޘް ކުރައްވަނީ މި އާޔާތަކީ، މި ޢަލާމާތްތަކީ ހާރަކަށް ގަތާލައިފައިވާ ނުވަތަ ރޮއްޖަކަށް ގަތާލައިފައިވާ އޮށްތަކެއް ފަދަ އެއްޗެކޭ، ތަކެއްޗެކޭ. އެކަތި އަނެކައްޗަށް ތަބަޢަވާ ހުއްޓޭ. އެކަތި އަނެކަތީގެ ފުލުން، އެކަތި އަނެކައްޗާ ވިދިގެން އަންނަ ހުއްޓޭ. އެހެން ޙަދީޘެއްގަ، އަބޫ ހުރައިރާ ރިވާކޮށްދެއްވާ ޙަދީޘް އިމާމް ޠަބަރާނީ ރިވާކުރައްވަނީ، ހަމަ ޝޭޚް އަލްބާނީ ޞައްޙަ ކުރައްވާފައިވާ ޙަދީޘްފުޅެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، خروج الآيات بعضها إثر بعض يتتابعن كما تتتابع الخرز في النظام. މި އާޔަތްތައް، މި ޢަލާމާތްތައް، މީ އެކައްޗަށް ފަހުގަ އެއާ ވިދިގެން އަނެކަތި އަންނާނެ ޢަލާމާތްތަކެކޭ. އެއީ މިދަންނަވާ ފަދައިން އޮށްތަކެއް އަމުނާލައިފައިވާ ހާރެއް ފަދައިންނޭ. އަދި ހާރަކަށް އަމުނާލައިފައިވާ އޮށްތަކެއް ފަދައިން އޭގެ އެކައްޗަށް ފަހުގަ އަނެކަތި އަންނާނެތެވެ. މި ޢިލްމުވެރިން ވިދާޅުވަނީ މިދަންނަވާ ފަދަ ހާރެއް ނުވަތަ ތަސްބީޙަ ފައްޗެއްވެސް އޭގެ ރޮދި ކެނޑިގެން ހިނގައްޖިއްޔާ، އޭގެ އޮށްތައް ވެރިގެން ދާނެ ފުލުފުލުގަ. އަޅުގަނޑުމެންނަށް ހީވާނެ އެ އޮށްތައް އެއްފަހަރާ ވެރިގެން ދިޔަހެން. އެހެންވީމަ އެ ޢަލާމާތްތައް އަންނާނީ އެއް ޢަލާމާތަށް ފަހު އަނެއް ޢަލާމާތެއް ވިދި ވިދިގެން ޖެހި ޖެހިގެން އެއްވެސް ރާސްތާއެއް ކަޑަތު ނުވެ. ދެނެވި ދައްޖާލު ފާޅުވެގެން، އިމާމް މަހްދީ ފާޅުވެ ވަޑައިގެން ވަނިކޮށް، ޢީސާ ޢަލައިހިއްސަލާމް ފައިބާ ވަޑައިގަންނަވާނެ. އަދި ޢީސާ ޢަލައިހިއްސަލާމް ފައިބާ ވަޑައިގެންނެވުމުގެ ކުރީގަ ދައްޖާލު ފާޅުވާނެ. ޢީސާ ޢަލައިހިއްސަލާމް މި ދައްޖާލު ޤަތުލު ކުރެއްވުމާ ހަމަ ވިދިގެން މާ ބޮޑު ދުވަސްތަކެއް ރާސްތާއެއް މިދެމެދުގަ ނުހިނގާ ޔައުޖޫޖު މައުޖޫޖު އަންނާނެ. އަދި މިފަދައިން މި ޢަލާމާތްތައް މި އަޅުގަނޑުމެންނާ ކުރިމަތިލާނެ. ކޮންމެއަކަސް ދައްޖާލުގެ ސިފަތަކާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ކުރިން ވާހަކަ ދެކެވިފައިވާނެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އެއީ އަޢުވަރު، އޭގެ ލޮލުގެ ފެނުން ގޮސްފައިވާ އިންސާނެއް، އޭގެ އެއްލޮލުގެ ފެނުން ވަނީ މުޅިން ގޮސްފަ. އޭގެ އެއްލޯ އެވަނީ ފޮހެވިފަ. އެހެންވެގެން އެޔަށް މަސީޙް އޭ މި ކިޔުނީ، އަލް މަސީޙުއް ދައްޖާލް. މަސީޙް ވަނީ ދެ މަސީޙެއް، އެއީ މަސީޙުލް ހުދާ، ތެދުމަގުގެ މަސީޙް، ދެން މަސީޙުއް ޟަލާލާ، އަދި ޟަލާލަތުގެ މަސީޙް. އެއީ އުރެދުމާ، ނޭއްގާނިކަމާ، ކުފުރުގެ މަސީޙް، އެއީ ދައްޖާލް. ޢީސާ ޢަލައިހިއްސަލާމަށް ވެސް އަލް މަސީޙް މި ނަން ދެވިފައިވޭ. އެއީ ދެވުނީ މަސީޙް ނެގިފައިވަނީ މަސަޙައިން، އެއީ އެކަލޭގެފާނުގެ އަތްޕުޅު ބަލިޖެހިފައިވާ މީހުންގެ ގާގާ ފިރުމާލެއްވުމުން އެ ބަލިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅާއެކީގަ އެމީހުންނަށް ޝިފާ ލިބިގެންދޭ. ނުވަތަ އޭގެ އަނެއް ސަބަބަކީ އެކަލޭގެފާނު ދުނިޔެއިން އުފަންވެވަޑައިގެން އިރު އޮތީ އެކަލޭގެފާނު ޒީނަތްތެރިކުރެވި، އެކަލޭގެފާނުގެ ގާކޮޅުގަ ތެޔޮފޮދު ލެއްވި، ހުވަނދު ލެއްވިފަ. އެހެންވީމަ އެއީވެސް މަސަޙައިން ނެގިފައިވާ ކަމެއް. ނުވަތަ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ މި ބިމުގަ ހިންގަވާ، މި ބިމުގެ އެތައް ރާސްތާއެއް އެކަލޭގެފާނު ކަޑަތު ކުރައްވާތީވެ، އެކަމަށްޓަކާ ވެސް އެކަލޭގެފާނަށް އެ ލަޤަބް ދެވިފައިވާ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. ކޮންމެއަކަސް މި މަސީޙުއް ދައްޖާލަށް މި ނަން ދެވިފައިވަނީ އޭނަގެ އެއްލޯ ވަނީ މަމްސޫޙު ވެފަ. ކުރިންވެސް ދެންނެވި ފަދައިން ކަނާތު ލޯ ވަނީ މަމްސޫޙު ވެފަ. އެ ލޯ ބޭރަށް ނުކުމެފަކާ ވެސް ނުވޭ، އެތެރެ ވަދެފަކާ ވެސް ނުވޭ. އެހެންވީމަ އެ ލޯ އެއީ މަސްޙު ކުރެވިފަ، މާނައަކީ ފޮހެވިފައިވާ ލޮލެއް ފަދަ. އޭގެ އަނެއް ލޯ ވަނީ ކުރިން ދެންނެވި ފަދައިން كعنبة طافية. މޭބިސްކަދުރު ކޯޅިއެއްގަ ކުޑަތަންކޮޅެއް ބޭރަށް ނުކުމެފަ އިންނަ މޭބިސްކަދުރު ފަދައިން ނުކުމެފަ އިންނަ ލޮލެއް. އެލޮލުގެ މަތީގަ ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް ދަލީލު ލިބޭ ފަދައިން އެލޮލުގެ މަތީގަ ޒަފްރާއެއް ހަންކޮޅެއް އިންނާނެ. އޭގެ ސަބަބުން އޭނަޔަކަށް ރަނގަޅަކަށް އެލޮލަކުން ވެސް ނުފެންނާނެ. އެހެންވީމަ އެއްލޯގެ ފެނުން ވަނީ މުޅިން ނެތިގެން ގޮއްސަ. އެޔަށް މި ޙަދީޘްތަކުގަ ސިފަކޮށްދެއްވާފަވަނީ ޠާފިއަ ހަމްޒާއެއް. އެއީ މާނައަކީ ޠާފިއަ، މާނައަކީ އޭގެ ނޫރު މުޅިން ކެނޑިފައިވާ ލޮލެއް. އަނެއް ލޮލަކީ ޠާފިޔަ، كعنبة طافية، ޔާ، މިތާ ޔާއެއް. މާނައަކީ މިހެން ކުޑަކޮށް ނުކުމެލާފަ އިންނަ ލޮލެއް. ދެން މި ސިފާގެ އިތުރުން ޙަދީޘް، މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުތަކުގަ، ޞައްޙަ ޙަދީޘްތަކުގަ މި ދައްޖާލުގެ އެތައް ސިފައެއް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ އެބަވޭ. އޭގެ ތެރެއިން ފުރަތަމަ އޭނަޔަކީ ފިރިހެނެއް، رجل، މި ކަލިމަ އައިސް އެބަވޭ، ފިރިހެނެއް. އަދި شاب، އޭނަޔަކީ ޒުވާނެއް. އޭނަ ނުކުންނާނީ ޒުވާނެއްގެ ގޮތުގަ. އޭގެ ކުރީގަ އޭނަގެ ކިތަންމެ ގިނަ ދުވަހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އޭނަ މި އޭނަ ނުކުންނާނެ ދުވަހަށްޓަކާ އިންތިޒާރުކޮށްގެން ހުރިކަމުގަ ވިޔަސް، އޭނަ ނުކުންނަ ދުވަހު އޭނަގެ އުފެއްދެވުން، އޭނަގެ ޚިލްޤާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރުކުރައްވާފާނީ ޒުވާނެއްގެ ގޮތުގަ. أحمر، ދޮން މީހެއް. އަދި ދޮންކަމުގަ ވަރަށް ބޮޑަށް ދޮން މީހެއް. ޢަރަބި ބަހުގަ أحمر، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުގަ أحمر މި ކަލިމަ ބޭނުން ކުރައްވާފަނީ، أحمر އެއީ ދޮންކަމުގަ އަރާ ތިބޭ މީހުންނަށް ޢަރަބި ބޭނުންކުރާ ލަފްޒެއް. އަޙްމަރުގެ ލުޣަވީ މާނަޔަކީ ރަތް. އެހެން އެއީ ވަރަށް ބޮޑަށް ދޮން މީހުންނަށް ޢަރަބިން ބޭނުންކުރާ ލަފްޒެއް. ކޮންމެސް ދޮން، قصير، އޭނަޔަކީ ކުރު މީހެއް. އޭނަޔަކީ ކުރު މީހެއް، އަދި އެކުރުކަމާ އެކީގާވެސް އޭނަޔަކީ ވަރަށް ބިޔަ މީހެއް. ރަސޫލުﷲ ޙަދީޘްފުޅުގަ ވަނީ جسيم، އޭނަޔަކީ އޭނަގެ ހަށިގަނޑު ވަރަށް ބޮޑު މީހެއް. އަދި މި ކުރުކަމާ ބިޔަކަމާ މި ދެކަންތައް އެއްގަ އަންނަނީ ކީއްވެކަން ޢިލްމުވެރިން އެބަ ފަހުން ބަޔާންކޮށްދެއްވާ. އެ ބަޔާންކޮށްދެއްވާ ދެއްވުމާ މެދު އަޅުގަނޑު ކޮންމެސް އެއްޗެއް ތިބޭފުޅުންނަށް ދަންނަވާދޭނަން. ދެން އޭނަގެ އަނެއް ސިފަޔަކީ ޙަދީޘްފުޅުތަކުގަ އައިސްފަ އަނެއް ސިފަޔަކީ މި ސިފަތައް އައިސްފާނެ އެކި އެކި ޙަދީޘްތަކުގަ. އެ ޙަދީޘްތައް ދެންނެވުމުގެ ބަދަލުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ދަންނަވަނީ އެ ސިފަތައް އައިސްފާވާ ލަފްޒާ އެކީގަ. أفحج، އޭނަ ލިބިފާވާ އަނެއް ސިފަޔަކީ أفحج، އޭނަގެ ދެފައި ނިކަން ދުރުވާނެ. މާނަޔަކީ އުނަގަނޑުން އޭނަގެ ދެފައި ކާރިވާނެ. އެހެންނަމަވެސް، އެ ދެފައި ތިރިއަށް ދިޔަ ވަރަކަށް އޮންނާނީ ދުރުވެފަ. އެ ދެފައި އިންނާނީ އަޅުގަނޑުމެން މި ފެންނަ ބްރެކެޓެއް އިންނަ ގޮތަށް. ދެފައިގެ މެދުން މި ކަކުލާ ހިސާބުން އެންމެ ބޮޑަށް ދުރުވެފަ އިންނާނީ. ބައެއް ފަހަރަށް ބައެއް މީހުންނަށް ޖެހިފަ ހުންނަ ކަމެއް އެއީ. އެގޮތުން ދައްޖާލަށް އޭނަ ކުރިމަތިވެފައިވާ ޢައިބުވެރި ސިފަތަކުގެ ތެރެއިން އެއް ސިފައެއް މި أفحج، އޭނަގެ ދެފައި ވަރަށް ދުރުވެފައިވުން. އަނެއް ކަމަކީ جفال الشعر، އޭނަގެ ވަރަށް އިސްތަށި، ވަރަށް ބޯ އިސްތަށިގަނޑެއް އޮންނަ މީހެއް އޭނައަކީ. އަދި އެ އިސްތަށިގަނޑު ބޯކަމާ އެކީގައި جعد الشعر، جعد الرأس، އޭނައަކީ ބުޅި އިސްތަށިގަނޑެއް ލިބިފައިވާ މީހެއް. އަދި އެ ބުޅި އިސްތަށިގަނޑާ އެ ބޯ، އަދި އެކަމަކު ބުޅި އިސްތަށިގަނޑާ އެކީގަވެސް އޭނައަކީ أجلى الجبهة، އޭނަގެ ނިއްކުރިޔާ ދިމާލުން އިސްތަށިތައް އޮންނާނީ އެކަހެރިވެފަ. މާނަޔަކީ ނިއްކުރިޔާ ދިމާލުން ބޮލުގެ އިސްތަށްޓެއް ނުހުންނާނެ. عريض النحر، عريض النحر، ލަފްޒީ މާނަޔަކީ އޭނައަކީ މޭމަތި ވަރަށް ފުޅާ މީހެއް. އަޅުގަނޑުމެން ދިވެހިން ކިޔާ ގޮތުން ނަމަ ވަރަށް ބާމަތި ފުޅާ މީހެއް. އޭނައަކީ ކުރިންވެސް ދެންނެވި ފަދައިން އަޢުވަރު މީހެއް. ދެން މި ހުރިހާ ކަންތަކާ އެކީގަވެސް އޭނައަކީ ޢަޤީމް، އޭނައަކީ ދަރިން ލިބޭނެ މީހެއް ނޫން. މާނަޔަކީ އޭނަ ދައްޖާލެއް ގޮތުގަ އެ ނުކުންނަ އިރު، އޭނަގެ ޙާލަތަކީ އޭނައަކީ ޢަޤީމެއް، އޭނައަކީ ދަރިން ލިބޭނެ މީހެއް ނޫން. އަދި ދެން ކީއްވެ، ދެން ޢިލްމުވެރިންގެ އަރިހަށް އަޅުގަނޑުމެން ދަމާ ހިނގާ ކީއްވެތޯ އޭނަ ކުރު އިރުގަވެސް އޭނަގެ ޖަސީމް، އޭނައަކީ ބިޔަ ހަށިގަނޑެއް ލިބިފައިވާ މީހެއް ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ޚަބަރު ދެއްވަނީ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އޭނަގެ ހަށިގަނޑު ބޮޑޭ، އެހެންނަމަވެސް އޭނަގެ ހަށިގަނޑު ބޮޑު ކަމުގަވިޔަސް އޭނައަކީ ކުރު މީހެކޭ. ވެދާނެ އޭނަގެ އެ ބޮޑު ހަށިގަނޑާ އަޅާބަލާއިރުގަ އޭނައަކީ އިސްކޮޅުން ދިގު މީހަކަށް ނޫންވެސް. ކޮންމެއަކަސް ޢިލްމުވެރިން ވިދާޅުވަނީ ވަރަށް އެކަށީގެންވާ ގޮތުގަ އޭނަގެ ބިޔަ ހަށިގަނޑާ ބޮޑު ބަނޑެއް އޮތުން އެއީ ވަރަށް ބޮޑަށް އެކަށީގެންވާ ކަމެކޭ. ވަރަށް ބޮޑު ބަނޑެއް އޮންނަ ވާހަކަ ޙަދީޘްތަކު ނެތް. އެހެންނަމަވެސް ޢިލްމުވެރިން މި ޖަސީމް ބިޔަ ހަށިގަނޑެއްގެ ވެރިއެކޭ މި އޮންނަ ލަފްޒުން އެ ބޭފުޅުން ނަންގަވާ ބައެއް މާނަ މި. ކޮންމެއަކަސް ދެން މި ދައްޖާލު ނުކުންނާނީ ކޮންތަނަކުންތޯ؟ ދައްޖާލު ނުކުންނާނީ އިރުމަތިން. އަޅުގަނޑުމެންގެ އިރުމައްޗަކުން ނޫން. އަލްމަދީނަތުލް މުނައްވަރާގެ ނިސްބަތުގަ އިރުމަތިން. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޚަބަރުތައް މުސްލިމުންނަށް މި ދެއްވަނީ އަލްމަދީނަތުލް މުނައްވަރާގަ ހުންނަވައިގެން. އެހެންމަ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާ ޞައްޙަ ޙަދީޘްފުޅުގަ، ޝޭޚް އަލްބާނީ ޞައްޙަ ކުރައްވާ ޙަދީޘްގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވަނީ، يخرج الدجال من أرض المشرق يقال لها خراسان. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ދައްޖާލު ނުކުންނާނީ އިރުމަތީގަވާ ބިމަކުންނޭ، އެ ބިމުގެ ނަމަކީ ޚުރާސާނޭ. ޚުރާސާން މީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ހިސާބެއް. މިދެންނެވީ އަޅުގަނޑުމެން އެއީ ކޮން ތަނެއް އޮންނަ ތަނެއް ނޭނގުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އިނގޭނެ ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިން، އެތައް ބައިވަރު ޢިލްމުވެރިންނެއް ފާޅުވެފަވަނީ މި ޚުރާސާނުން. އެއީ މުސްލިމުންގެ ހަމަ ވަރަށް ރަނގަޅު މާތް ބިމެއް. މިދެންނެވީ ހެޔޮލަފާ ޞާލިޙުން އެ ބިމަކުން ނުކުތް ބިމެއް ޚުރާސާން. އަދި އެތައް ބައިވަރު ޢިލްމުވެރިން ނުކުތް ބިމެއް. ޙަދީޘް ޢިލްމުގެ ފޮތްތައް ލިޔުއްވާފަ ގިނަ ބޭފުޅުން ވެސް ނުކުނާފަން އެ ބިމުން. ކޮންމެއަކަސް އަދި ރަސޫލުﷲ، ޚުރާސާނަކީ ވަރަށް ބިޔަ ބޮޑު ބިމެއް. މިހާރު މިއަދުގެ ދުނިޔޭގަ ޚުރާސާން އެ ހިމެނެނީ އީރާންގެ ބައެއްގެ ގޮތުގަ. އެކަމަކު މިދެންނެވުނީ ޚުރާސާނަކީ ވަރަށް ބޮޑު ތަނެއް. އެތަން ބައިކުރެވިފަ ވަނީ އެތައް ބައިވަރު މުޙާފަޒާތަކަށް، އެތައް ބައިވަރު ސްޓޭޓްތަކަށް މިޒަމާނުގަ. އަދި އޭގެ ފަހުގަ އެތައް ބައިވަރު ރަށްތަކަށް، އެތައް ބައިވަރު ޤަރްޔާތަކަށް. ދެން އެ ޚުރާސާނުގެ ތެރޭގަ ހިމެނޭ އެ އަނެއް ބައި މިއަދުގެވެސް އަޅުގަނޑުމެން ހަމަ އެ ނަން، ވަރަށް ކުޑަ ތަފާތަކާ އެކީގަ އެ ރަށަކަށް ދެވޭ ރަށް އަޞްބަހާން. އެހެންމަ އެ ދައްޖާލު ނުކުންނާނެ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވާ އެހެން ޚަބަރެއްގަ، އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ރިވާކޮށްދެއްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، އިމާމު އަޙްމަދު ރިވާކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، يخرج الدجال من يهودية أصبهان معه 70,000 من اليهود. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ދައްޖާލު ނުކުންނަ ހުށީ އަޞްބަހާނުގެ ޔަހޫދިއްޔާއޭ ކިޔުނު ޤަރްޔާއަކުންނޭ، އެނީ އެ ދައްޖާލާ އެކީގަ 70,000 ޔަހޫދީން ނުކުންނަ ހުއްޓޭ. މި އަޞްބަހާން ހިމެނެނީ މި ޚުރާސާނޭ މި ކިޔާ އޭރިއާގެ ތެރޭގަ. މި އަޞްބަހާނަކީ މިޒަމާނުގަވެސް އީރާނުގަ އޮންނަ ރަށެއް. އެކަމަކު މިހާރު އެ ރަށަށް ކިޔާނީ އަޞްފަހާން، މި ބާ ފާއަކަށް ބަދަލުކޮށްލާފަ. ކޮންމެއަކަސް މި އަޞްބަހާނަކީ ވެސް ހަމަ މުސްލިމުންގެ ރަށެއް. އެ ރަށުގަ މުސްލިމުންނާ އެކީގަ ޣައިރު މުސްލިމުން ވެސް ދިރިއުޅޭ. އޭގެ ތެރޭގަ ޔަހޫދީން ވެސް ހިމެނޭ. މިއަދު ވެސް އަޞްފަހާނުގަ ޔަހޫދީން އެބަ ހިމެނޭ. އަޞްފަހާނުގަ ޔަހޫދީންގެ ކަނީސާތައް ވެސް އެބަހުރި. ޔަހޫދީންގެ ގިނަ ކަނީސާތަކެއް އެބަހުރި. ޔަހޫދީން ދިރިވެސް އުޅޭ ރަށެއް އެއީ. ކޮންމެއަކަސް އެ ރަށުގަ އޮންނަ އެ ޤަރްޔަ، އެ ރަށަށް ނިސްބަތްވާ އެ އަވަށް އެއީ ޔަހޫދިއްޔާއޭ ކިޔުނު އަވަށެއް. މިއަދުގެ ދުނިޔޭގަ އެ އަވަށް އޮތްކަމެއް ނެތްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު ކޮންމެއަކަސް ދައްޖާލު ފާޅުވާ އިރުގަ މި އަވަށް ހަމަ ޔަޤީނުންވެސް އޮންނާނެ. އެ އަވަށަށް ޔަހޫދިއްޔާއޭ މި ކިޔަނީ އެ އަވަށުގަ ޔަހޫދީން ގިނަކަމުން. ޔަހޫދީން ގިނަކަމުން އެހެން ކިޔާނެ. މިސާލަކަށް އަޅުގަނޑު އެތަނެއްގަ އުޅުނު ޤާހިރާގަ އޮންނާނެ ޙާރަތުލް ޔަހޫދު ކިޔާ ގޯޅިގަނޑެއް، ގޯޅިއެއް މިދެންނެވީ މަގެއް. ޙާރަތުލް ޔަހޫދު، ޙާރާއަކީ ވަކި ވައްތަރަކަށް ހުންނަ މަގުތަކެއް. އެ މިދެންނެވީ ތިބޭފުޅުން އިންޑިއާ، އަޅުގަނޑުމެންނާ އެމެރިކާ އިންޑިއާ ވަޑައިގަންނަވާއިރު ފެނިވަޑައިގަންނަވާނެ. އެއްކަލަ ބޮޑެތި މަގުތަކާ ދެން އެތެރެ ވަރިއަށް ގޭ ހުންނަ ހިސާބަށް ދާއިރު ހުންނާނެ ކުދިކުދި މަގުތަކެއް. އެގޮތަށް ހުންނަ ބައެއް މަގުތަކަށް ކިޔާނެ ޙާރާ. އެ ޙާރަތުލް ޔަހޫދު ކިޔަނީ އެ ޙާރަތުލް ޔަހޫދުގަ މި ޔަހޫދީން ވަޒަންވެރިވެގެން އުޅޭތީ. އަދި އަދަށް ދާންދެން ވެސް އެ ނަން އެ ގޯޅިގަނޑަށް ނުވަތަ އެ މަގަށް އެބަ ކިޔާ. އެކަމަކު އެތާނގަ ޔަހޫދީން މިއަދު ވަރަށް މަދު. މުޅި ޤާހިރާގަ ވެސް މިދެންނެވީ އަޅުގަނޑު އެތާ އުޅުނުއިރު މި 90ގެ އަހަރުތަކުގެ ތެރޭގަ 80ގެ ފަހުކޮޅުގަ އެތާ އުޅޭ، މުޅި ޤާހިރާގަ އުޅޭ ކަމަށް ވަނީ 200 ވަރަކަށް ޔަހޫދީން. އެހެންނަމަވެސް ކުރީ ޒަމާނުގަ މިދެންނެވި ޙާރާގަ ވަރަށް ބައިވަރު ޔަހޫދީން އުޅުނީތީވެ އެތަނަށް ޙާރަތުލް ޔަހޫދު ކިޔަނީ. ހަމަ އެގޮތަށް އަޞްބަހާނުގެ މި ޤަރްޔާއަށް ނުވަތަ އެ އަވަށަކަށް އަލް ޔަހޫދިއްޔާއޭ މި ކިޔުނީ އެ އަވަށުގަ ނުވަތަ އެ ޤަރްޔާގަ ޔަހޫދީން ގިނަކަމުން. ކޮންމެވެސް ދައްޖާލު ފާޅުވާނީ މި ޤަރްޔާއިން. އެޔަށް ދެން އެ ދައްޖާލާ ތަބާވާނެ ވަރަށް ގިނަ ބަޔަކީ ޔަހޫދީން. ހަމައެކަނި ޔަހޫދީންނެއް ނޫން. އެކަމަކު ޔަހޫދީންނަކީ އެ ދައްޖާލާ ތަބާވާނެ ވަރަށް ގިނަ، ނިސްބަތުން ވަރަށް ގިނަ ބައެއް ޔަހޫދީން ކަމުގަ ހިމެނޭނެ. ކޮންމެއަކަސް ދައްޖާލަށް ޔަހޫދީން ތަބަޢަވާއިރު، އެމީހުންނަށް ދައްޖާލަށް އެހެން މީހުން ވެސް ތަބަޢަވާނެ. އޭގެ ތެރޭގަ އަޢުރާބީން ވެސް ހިމެނޭނެ. ޢަރަބީންގެ ތެރެއިން އެންމެ ގިނައިން ތަބަޢަވާނީ އަޢުރާބީންގެ މީހުން. މިދެންނެވީ އެ ބާދިޔާގަ އެ އުޅޭ މީހުން. އެމީހުންނަކީ ގިނަ ފަހަރަށް ތަފާތު ކަންކަމުގަ ޢިލްމު ނުލިބި ތިބޭ މީހުން. އެމީހުން ތެދެއްމެ އެމީހުން ޢަރަބި ބަހަށް ވަރަށް ރަނގަޅުވާނެ. އެމީހުންގެ ޚާލިޞް ޢަރަބި ބަހުން މިޒަމާނުގަ ވެސް ބާދިޔާގަ ދިރިއުޅޭ މީހުން، އެމީހުން ބޭނުންކުރާ ޢަރަބި ބަސް މި ޚާލިޞް ނުވަތަ ޢަރަބި ފުޞްޙާއާ ކައިރިވާނެ. އެހެންނަމަވެސް އެމީހުންނަކީ ޢިލްމު ހޯދުމަށް މަސައްކަތްކުރުމުގެ ހިންމާ ނުވަތަ ޢިލްމު ހޯދުމަށް މަސައްކަތްކުރުން އެމީހުންގެ މަސައްކަތްތަކުގެ ތެރޭގަ ހިމެނޭ ބައެއް ނޫން. އެމީހުންގެ ކަމަކީ، އެމީހުންގެ ގެންގުޅޭ ބަކަރިތައް ނުވަތަ ގެރިތައް ނުވަތަ ޖަމަލުތައް އެ ހުއި ހެއްޕުމަށްޓަކާ އެ ހުއި އޮންނަ ހިސާބަކަށް ގޮސް ވަޒަންވެރިވުން. އަނެއްކާ އެތަނުން ހުއި ނިމުނީމަ، ނެތުނީމަ، ހުސްވީމަ، އަނެއްކާ އެހެން ތަނަށް ދިމާލަށް ގޮސް އެތާ ވަޒަންވެރިވުން. ވަޒަންވެރިވާއިރުގަ އެ ވާރޭ ވެހެނީ ކޮންތަނަކަށްތޯ ބަލާ، އެ ވާރޭ ވެހޭ ދިމާއަކަށް މީހުން ދާނެ. އެ ވާރޭ ވެހޭ ދިމާލުގެ އޮންނަ އެ ހެދޭ ފެންގަނޑުން ފެން ބޮއެ، ދެން އެ ފެނުގެ ސަބަބުން އެ ހެދޭ ހުއިން އެމީހުންގެ ގެރިބަކަރި ޖަމަލު ފަދަ ތަކެއްޗަށް ކާންދީ އެމީހުން އުޅޭ. އެފަދަ ވަރަށް ސިމްޕަލް ގޮތަކުން އުޅޭ ބައެއް. އެހެންވީމަ އެމީހުންނަކަށް ޢިލްމު ހޯދުން އެއީ މާ މުހިންމު ކަމަކަށް ނުވާތީވެ އެގޮތުގަ އެމީހުން ތިބެނީ. އެހެންވީމަ ޢަރަބީންގެ ތެރެއިން މި ދައްޖާލަށް ތަބަޢަވާ އެންމެ ގިނަ މީހުންނަކީ އަޢުރާބީން. ދެން ޢަޖަމީންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ މީހުން ދައްޖާލަށް ތަބަޢަވާނެ. އެ ސަބަބަކީ ޢަޖަމީންގެ ތެރޭގާވެސް މި ޢިލްމު ހޯދުމަށް މި އޮންނަ މުރާލިކަމާ ހީވާގިކަން ނެތިފަ އޮންނަ ދުވަސްވަރެއްގަ ދައްޖާލު މި ފާޅުވަނީ. ދެން ހަމަ އެއާ އެކީގަ ދައްޖާލުގެ ފިތުނަގެ ސަބަބުން ވެސް މީހުން އެބަ ދައްޖާލަށް ތަބާވޭ. ދައްޖާލު އެ ދައްކާ ކުލަތަކުން، އެ ދައްކާ ދަޅަތަކުގެ ސަބަބުން ވެސް. އެމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ޢިމްރާން ބިން ޙުސައިން އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވާ މާތް ނަބަވީ އިރުޝާދުގަ، އިމާމު އަޙްމަދު ރިވާކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، "من سمع بالدجال فلينأ منه." ދައްޖާލުގެ ވާހަކަ އިވިއްޖެނަމަ، މާނައަކީ ދައްޖާލު ފާޅުވެގެން އުޅޭ ވާހަކަ އިވިއްޖެނަމަ، "فلينأ منه", އޭނަޔާ ދުރުވާހުށިކަމޭ. ހަނދުމަފުޅު ކުރައްވާ މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަމުރުފުޅު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބަހުރި މި ދައްޖާލާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް އަމުރުފުޅުތަކެއް ކުރައްވާފަ. އެ އަމުރުފުޅުތަކުގެ ތެރެއިން އެންމެ މުހިންމު އެއް އަމުރުފުޅު މީ، ދައްޖާލު ފާޅުވެއްޖެނަމަ އެ ދައްޖާލާ އަޅުގަނޑުމެން ދުރުވާނީ. އެ ދައްޖާލު އުޅޭގޮތް ބަލަންވެގެން އޭނަ ހަދަނީ ކިހިނެއްތޯ ބަލަންވެގެން އެތަނަށް ދާނީކީ ނޫން. އޭނަޔާ ދުރުހެލިވާނީ. ސަބަބަކީ އޭނާ ގާތަށް ގޮއްސިއްޔާ، އޭނަ ދައްކާ ކުލަތަކާ، ދަޅަތަކާ، މިކަންތައްތަކަށް އަޅުގަނޑުމެން ހެއްލުންތެރިވެގެން އޭނާ ތަބަޢަ ވެވިދާނެ. އެހެން އެކަމަށްޓަކާ އޭނާ ދުރުހެލިވާން ޖެހޭނެ. ދެން އޮންނަ އެހެން އަމުރުފުޅެއްގަ، މި ޙަދީޘްފުޅެއްގައި ނޫން އެހެން އަމުރުފުޅެއްގަ އޮންނާނެ ދައްޖާލު ފެނިއްޖެނަމަ، ކަހްފު ސޫރަތުގެ ފުރަތަމަ 10 އާޔަތް ކިޔެވުމަށް. ދެން ބައެއް ރިވާޔަތްތަކުގަ ކަހްފު ސޫރަތުގެ ފަހު 10 އާޔަތް. ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ދެއްވާ އިރުޝާދުގަ މި ރާވީންގެ ތެރެއިން ބައެއް ބޭބޭފުޅުންނަށް އޮޅުން އަރާގެން އެރުމުގެ ސަބަބުން ދެ ލަފްޒުން މި ޙަދީޘްފުޅު އައިސް އޮންނަނީ، އެއީ 10 އާޔަތްކަމަށް ނުވަތަ ކުރީ 10 އާޔަތްކަމަށް ނުވަތަ ފަހު 10 އާޔަތްކަމަށް. ކޮންމެއަކަސް ކަހްފު ސޫރަތުގެ ކުރީ 10 އާޔަތްވެސް އަދި ފަހު 10 އާޔަތްވެސް މި އާޔަތަށް އަޅުގަނޑުމެން ދަސްކުރުމަކުން ލިބޭނެ ގެއްލުމެއް ހަމަ ޔަޤީނުންވެސް ނެތް. އެހެންމަ އެ 10 އާޔަތް ކުރިން ވެސް އަދި ފަހަތުން ވެސް 10 އާޔަތް ދަސްކުރުމަކީ އެއީ މުހިއްމު ކަމެއް. ދައްޖާލާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް ކޮންމެއަކަސް މި ދެއްވާފައިވާ ނަބީ އިރުޝާދުގަ އަޅުގަނޑުމެންނަށް ހިފެހެއްޓޭނީ ކުރިންވެސް ދެންނެވި ފަދައިން އީމާންކަމުގަ އަޅުގަނޑުމެން ހިފަހައްޓާގެން. ކޮންމެއަކަސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އަމުރު ކުރައްވަނީ، "من سمع بالدجال فلينأ منه." ދައްޖާލު ފާޅުވެއްޖެ ވާހަކަ އިވިއްޖެކަމުގަ ވާނަމަ އޭނަޔާ ދުރުހެލިވާހުށިކަމޭ. ދެން މި އަޅުގަނޑުމެންނަށް މި އަންގަވާދެއްވަނީ އޭނަގެ ނުރައްކާތެރިކަން. "فإن الرجل يأتيه يتبعه وهو يحسب أنه صادق مما يبعث به من الشبهات." އެހެނީ މީހަކު، ފިރިހެނަކު، މީހަކު އެ ދައްޖާލު ގާތަށް އައިސް، ދައްޖާލު ގާތަށް އައުމުން، އެ ދައްޖާލު އެ ދައްކާ ޝުބްހާތަކުން، އެ ދައްކާ އޭނަ އެ ފަތުރާ އޮޅުންބޮޅުންތަކުގެ ސަބަބުން އޭނަ އެ ދައްޖާލަކީ އެއީ ތެދުވެރިއެއްކަމުގަ ހީވެގެން މީހުން އޭނަޔަށް ތަބަޢަވޭ، ތަބަޢަވާނޭ. އެހެންވެގެން އަޅުގަނޑުމެން ޖެހޭނެ ދައްޖާލަށް ދުރުހެލިވާން. ކިހާ މިންވަރަކަށްތޯ ދައްޖާލުގެ މި ފިތުނަވެރިކަން މި އަންނަނީ؟ ރަސޫލުﷲ މި ޙަދީޘްފުޅުގަ ބަޔާންކޮށްދެއްވާ، އަބޫ އުމާމާ ރިވާކުރައްވާ ޙަދީޘްގަ، އިމާމް އިބްނު މާޖާ ރިވާކުރައްވާ ޙަދީޘްފުޅެއް، ޝޭޚް އަލްބާނީ ޞައްޙަ ކުރައްވާ ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަންގަވަނީ، "وإن من فتنته، أي فتنة الدجال، وإن من فتنته أن يقول للأعرابي: أرأيت إن بعثت لك أباك وأمك أتشهد أني ربك؟" އަޢުރާބީއެއްގެ ގާތުގަ ދައްޖާލު ބުނާނެ. ވާކި އެފަދައިން އެއްފަހަރު ނުވަތަ ދެފަހަރަކަށް ހިނގާނެ ވާހަކަ ނޫން ކަމުގަ ވެދާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ޚަބަރު ދެއްވާ މިކަންތައް ހިނގާފާނެ އެތައް ފަހަރަކުވެސް. ކަމަސް ރަސޫލުﷲ އަޅުގަނޑުމެންނަށް މި ބަޔާންކޮށްދެއްވަނީ އަޢުރާބީގެ ގާތުގަ ދައްޖާލު ބުނާނެ، ތިބާގެ ބައްޕަޔާ މަންމަ ދިރުވާފި ކަމުގަ ވާނަމަ، ތިމަންނަޔަށް ތިބާ ތަބަޢަ ވާނު ހެއްޔޭ؟ فيقول: نعم، އޭނަ ބުނާނެ އާއެކޭ. فيتمثل له شيطانان في صورة أبيه وأمه. އެހިނދު ދެ ޝައިޠާނުން އައިސް އޭނަގެ ކުރިމަތީގަ އޭނަގެ ބައްޕަޔާ މަންމަ ތަމްސީލު ކުރާނެ. ބައްޕަޔާ މަންމަ ފަދައިން މަންމަގެ ސޫރަ ޖެހިގެން އައިސް އޭނަގެ ކުރިމަތީގަ ހުއްޓޭނެ. އެހިނދު އަދި ހަމައެކަނި ހުއްޓެނީކީ ނޫން. فيقولان: يا بني اتبعه فإنه ربك. އޭ ދަރިފުޅާއޭ، އޭނަޔަށް ތަބަޢަވާށޭ، ދައްޖާލަށް ތަބަޢަވާށޭ، އެއީ ތިމާގެ ރައްބުއޭ. އަދި މިފަދައިން ދައްޖާލުގެ ފިތުނަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެންދަނީ. އެހެންމަ ދައްޖާލުގެ ކާރީގަ އެބައުޅޭ ޝައިޠާނުން، ދައްޖާލަށް އެހީތެރިވެދޭނެ ޝައިޠާނުން. އެހެންމަ ދައްޖާލު މި ކުރާ ދަޢުވާޔަށް މީސްތަކުން ހެއްލުމަށްޓަކާ، އެދިމާލަށް މީސްތަކުން ގެނައުމަށްޓަކާ ޝައިޠާނުންގެ ވާގިވެރިކަން އޭނައަށް އެބަ ލިބޭ. އަދި މީ ފިތުނަޔަކަށް ވާތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކްމަތް ނިޔާކުރާ ގޮތުގެ މަތިން ދައްޖާލަށް އެބަ ބާރުތަކެއް ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އެބަވޭ. އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ. ކޮންފަދަ ބާރުތަކެއްތޯ؟ އޭގެ ތެރޭގަ ހިމެނޭ އަޅުގަނޑުމެން ހައިރާންކޮށްލާ ފަދަ ކަންތައްތައް ފެނުން. ވިސްނާވަޑައިގަންނަވާ، އައްނަވާސް އިބްނި ސަމްޢާން ރިވާކުރައްވާ ޙަދީޘްފުޅުގަ، މަޢާފްކުރާ، އަބޫ ސަޢީދު އަލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާ ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވަނީ، يخرج الدجال فيتوجه قبله رجل من المؤمنين فتلقاه المسالح، مسالح الدجال. ދައްޖާލު ނުކުތުމުން މުއުމިނުންގެ ތެރެއިން މީހަކު އޭނަ ގާތަށް ދިޔުމަށްޓަކާ ނުކުންނާނެ. އާދެ، މުއުމިނުންގެ ތެރެއިން މީހަކު އެ ދައްޖާލުގެ ކުރިމައްޗަށް ދިޔުމަށްޓަކާ ނުކުތުމުން އޭނަޔާ ކުރިމަތިލާނީ ދައްޖާލުގެ ޖުނޫދު، ދައްޖާލުގެ ސިފައިން، ހަތިޔާރު އަޅާގެން ތިބި ސިފައިން، المسالح، ހަތިޔާރުން ބަރާކުރެވިފައިވާ އޭނަގެ ސިފައިން. فيقولون له أين تعمد؟ އެމީހުން ބުނާނެ ތިބާ ދަނީ ކޮންތާކަށް ހެއްޔޭ؟ فيقول أعمد إلى هذا الذي خرج، މިދަނީ މި ނުކުމެގެން އުޅޭ މީހާ ގާތަށޭ. ދެން އެމީހުން ބުނާނެ، فيقولون له أوما تؤمن بربنا؟ ތިބާ ތިބާގެ ރައްބުއަކަށް އީމާނެއް ނުވަމު ހެއްޔޭ؟ އަހަރެމެންގެ ރައްބުއަކަށް އީމާނެއް ނުވަމު ހެއްޔޭ؟ فيقول ما ربنا خفى، ما بربنا خفى. އޭނަ ބުނާނެ، އަހަރެމެންގެ ރައްބު އަހަރެމެންނަކަށް އޮޅިފަކާ ނުވޭ. فيقولون، ދެން އެހިނދު އެއްކަލަ ސިފައިން އެކަކު އަނެކަކަށް ބުނާނެ، اقتلوه، އޭނަ ޤަތުލު ކުރާށޭ. އެކަމަކު އޭގެ ތެރެއިން އަނެކާ އެހެން ބަޔަކު ބުނާ، فيقول بعضهم لبعض، އެއްބަޔަކު އަނެއްބަޔަކަށް ބުނާނެ، أليس قد نهاكم ربكم أن تقتلوا أحدا دونه؟ ތިބާމީހުންގެ ރައްބު، އެ ދައްޖާލުގެ ވާހަކަ، ތިބާމީހުންގެ ރައްބު އެއްވެސް މީހަކު އެ ރައްބުއަށް، ވާކި އެ ދައްޖާލަށް ނާންގާ، ދައްޖާލުގެ އިޒްނަ ލިބިގެން ނޫނީ ޤަތުލު ކުރުން މަނާކޮށްފަ ނުވޭ ހެއްޔޭ؟ قال فينطلقون به إلى الدجال. އެހިނދު އެމީހުން އޭނަ ގޮވާގެން ދާނެ ދައްޖާލު ކާރިއަށް. فإذا رآه المؤمن قال، އެހިނދު ދައްޖާލު ފެނުމުން، އަދި އެ ދައްޖާލު ފެނުމުން އެ މުއުމިނާ، އެ މުއުމިން މުސްލިމް މީހާ އޭނަ ބުނާނެ، يا أيها الناس، އޭ މީސްތަކުންނޭވެ، هذا الدجال الذي ذكر رسول الله صلى الله عليه وسلم، މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަހަރެމެންނަށް ބަޔާންކޮށްދެއްވި ދައްޖާލޭ. قال فيأمر الدجال فيشبح، فيشبح فيوسع ظهره، فيشبح فيقول خذوه وشجوه. ދެން ދައްޖާލު އަމުރު ކުރާނެ، ކީކުރަންތޯ؟ އޭނަ ބަނޑުވަތަށް ބިންމަތީގާ ބޭއްވުމަށް. ދެން ބަނޑުވަތަށް ބިންމަތީގާ ބޭއްވުމަށް އަމުރު ކުރުމަށްފަހުގަ ދައްޖާލު އަމުރު ކުރާނެ އޭނަގެ ސިފައިންނަށް، خذوه وشجوه، އޭނަ ހިފަހައްޓާށޭ، އަދި އޭނަ ޒަޚަމް ކުރާށޭ. އޭނަ ގާ ޒަޚަމް ކުރާށޭ، މާނައަކީ ތަޅަމުން ތަޅާ ޒަޚަމް ކުރާށޭ. އެހިނދު فيوسع ظهره وبطنه ضربا. އެމީހުން އޭނަގެ ބުރަކަށީގަޔާ ބަނޑުގަޔާ ތަޅަމުން ގެންދާނެ. ދެން قال فيقول، އެހިނދު ދައްޖާލު ބުނާނެ، أوما تؤمن بي؟ ތިބާ އަހަރެންނަކަށް އަދިވެސް އީމާނެއް ނުވަމު ހެއްޔޭ؟ އެހިނދު އޭނަ ބުނާނެ، فيقول أنت المسيح الكذاب، ތިބާއަކީ ދޮގުވެރި މަސީޙެއް، ދޮގުވެރި މަސީޙެއް ދައްޖާލޭ. قال فيؤمر به فيؤشر بالمئشار من مفرقه. ދެން ދައްޖާލުގެ އަމުރަށް އޭނަ ބޮލުގެ މެދުގާ ކީސް ބާއްވާ އޭނަ ކީހާލެވޭނެ، حتى يفرق بين رجليه. އޭނަގެ ދެފާ ދެއަތަށް ދެފަޅިއެއް ވާގޮތަށް އޭނަ ފަޅިވެގެން ދަންދެން އޭނަ ކީހާލެވޭނެ. ކޮންމެއަކަސް އޭނަގެ ބޮލުގާ ކީސް ބާއްވާ ކީހާލެވެނީ، އޭނަ ދެފަޅި ކޮށްލެވެނީ. ދެފަޅި ކޮށްލާއިރު ކޮންމެ ފައެއް ކޮންމެ ފަޅިއެއްގަ، އޭނަގެ ކަނާތު ފާ އެއްފަޅީގަ، ވާތު ފާ އަނެއް ފަޅީގަ ވާގޮތަށް މި ފަޅާލެވެނީ. އެހެންދު އެ ފަޅާލެވިގެން އޭނަ ވައްޓާލެވުމުން ކީއްތޯ ކުރަނީ؟ ރަސޫލުﷲ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ، ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، ثم يمشي الدجال بين القطعتين، އޭނަގެ ދެފަޅިގެ ދެމެދުގަ ދައްޖާލު ހިނގާނެ. ހިނގާފަ ބުނާނެ، ثم يقول له قم، ތެދުވާށޭ. ދައްޖާލު ބުނާނެ ތެދުވާށޭ. އެހިނދު އިސްލާމް ދީނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރުމަށްޓަކާ ދައްޖާލަށް ދެއްވާފަ ބާރު. ދައްޖާލު ބުނާނެ قم، ތެދުވާށޭ. އެހިނދު فيستوي قائما، އެހިނދު އޭނަ ދިރިގެން ތެދުވާނެ. فيستوي قائما. އެކަމަކު ވިސްނާވަޑައިގަންނަވާ އެ މުއުމިން މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތް ކުރައްވާ ގޮތް. قال ثم يقول له أتؤمن بي؟ ދައްޖާލު ބުނާނެ ތިބާ ތިމަންނަޔަށް މިހާރު އީމާން ވަމު ހެއްޔޭ؟ فيقول ما ازددت فيك إلا بصيرة. ތިބާޔާ ބެހޭގޮތުން ތިމަންނަޔަށް އެނގިފާވާ އެނގުމުގެ ޔަޤީންކަން އިތުރުވެގެން މެނުވީ ނުދެޔޭ. قال ثم يقول يا أيها الناس، އެހިނދު އެ މުއުމިން މުސްލިމް މީހާ އޭނަ ބުނާނެ، يا أيها الناس، އޭ މީސްތަކުންނޭވެ، إنه لا يفعل بعدي بأحد من الناس. ތިމަންނަޔަށް އެކުރި ކަންތައް މީސްތަކުންގެ ތެރެއިން އެއްވެސް މީހަކަށް ދެން އޭނަޔަކަށް ނުކުރެވޭނެ. قال فيأخذه الدجال ليذبحه. އެހިނދު ދައްޖާލު އޭނަ ކަތިލުމަށްޓަކާ ނަގާނެ، ނަގާ ހިފަހައްޓާނެ. فيجعل ما بين رقبته إلى ترقوته نحاسا. ދެން އޭނަ ޛަބްޙު ކުރުމަށްޓަކާ، އޭނަ ކަތިލުމަށްޓަކާ ކަނޑިން ޖައްސާލުމާ އެކީގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛްނަފުޅަށް އޭނަގެ ކަނދުރާޔާ ކަރުގަ ލޯ، މި އަޅުގަނޑުމެން ލޯ އޭ މި ކިޔާ މަޢުދަނުގެ ހުރަހެއް ލެއްވޭނެ. އާދެ، އޭނަގެ ލޯ މި ކަރުގެ މި ދަންނަވާ މޭ ކަށިގަނޑު، މި ކަށިގަނޑުން ފެށިގެން ކަނދުރާޔާ ހުރިހާ ތަނެއް ނިވާކޮށް ލޯގެ ހުރަހެއް ލެއްވިގެން ދާނެ. އެހިނދު އޭނައަކަށް، ދެން އޭނައަކަށް، ދައްޖާލަކަށް އޭނަ ޤަތުލެއް ނުކުރެވޭނެ. فلا يستطيع إليه سبيلا. ދައްޖާލަކަށް ދެން އޭނަ ޤަތުލު ކުރާކަށް ކުޅަދުންތެރިކަމެއް ލިބިގެން ނުލިބޭނެ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑަށް ބަޔާންކޮށްދެއްވަނީ ދެން ކަންތައް ކުރެވުނު ގޮތް. قال فيأخذ بيديه ورجليه فيقذف به. ދެން ދައްޖާލު އޭނަގެ ދެފައިގަޔާ ދެއަތުގަޔާ ހިފާފަ އެއްލާލާނީ. އެއްލާލާއިރު ބަލަން ތިބި މީހުންނަށް ހީވެގެން ދާނީ އެ އެއްލާލެވުނީ ނަރަކަޔަށޭ، އެ ދައްޖާލުގެ ނަރަކަޔަށް. ކުރިން ދެންނެވި ފަދައިން ދައްޖާލުގެ ނަރަކަޔަކީ ސުވަރުގެ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، فيحسب الناس أنما قذفه إلى النار. މީސްތަކުން ހީކުރާނެ، އެހިނދު ބަލަން ތިބި މީސްތަކުންނަށް ހީވާނެ އޭނަ އެއްލާލެވުނީ ނަރަކަޔަށޭ. وإنما ألقي في الجنة. އެކަމަކު ޙަޤީޤަތުގަ އޭނާ އެ ވެއްދެވިގެން ދިޔައީ ސުވަރުގެޔަށޭ. فقال رسول الله صلى الله عليه وسلم: هذا أعظم الناس شهادة عند رب العالمين. މީ ރައްބުލް ޢާލަމީން، ޢާލަމްތަކުގެ ވެރި މަތިވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހެކިބަސް ދިނުމުގަ އެންމެ އަރާހުރި މަތިވެރި މާތް މީހާއޭ. ކޮންމެއަކަސް މީ އަޅުގަނޑުމެންނަށް ދައްޖާލުގެ ކިބައިން ފެނިގެންދާނެ ބައެއް ފިތުނަތައް. މިފަދަ އެތައް ބައިވަރު ފިތުނަތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އޭގެ ތެރޭގަ މިސާލަކަށް ވިސްނާވަޑައިގަންނަވާ، ކުރިންވެސް ދެންނެވި ފަދައިން ރަސޫލުﷲގެ ޙަދީޘްފުޅުގަ، އައްނަވާސް ބިން ސަމްޢާންގެ ޙަދީޘްފުޅުގަ އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަ ފަދައިން އެ ދިގު ޙަދީޘެއް. އެނަމެސް އެ ދިގު ޙަދީޘުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ދައްޖާލު އެ ބައެއް މީހުންނަށް ގޮވާލުމުން އެމީހުންނަށް އިޖާބަ ދޭނެ. فيدعوهم، فيأتي على القوم فيدعوهم فيؤمنون به. ބައެއް މީހުން ގާތަށް އައިސް ދައްޖާލު އޭނަގެ ދަޢުވާ އެމީހުންނަށް ފޯރު ކުރުމުން ދައްޖާލަށް އިޖާބަދީ. فيستجيبون، އިޖާބަދީ ދައްޖާލަށް އީމާންވާނެ. އެހިނދު فيأمر السماء فتمطر، އޭނަ އުޑަށް އަމުރު ކުރާނެ. މިތާ އުޑުގެ މާނަޔަކީ ވިލާތައް. ވިލާތަކަށް އަމުރު ކުރާނެ ވާރޭ ވެހެން. އެހިނދު ވާރޭ ވެހޭނެ. އަދި ބިމަށް އަމުރު ކުރާނެ ގަސްތައް ފެޅުމަށް، ގަސްތަކާ ވިނަތަކާ ފެޅުމަށް. އެހިނދު ގަސްތަކާ ވިނަތަކާ ފަޅާގެން ނުކުންނާނެ. ދެން ވިސްނާވަޑައިގަންނަވާ، ރަސޫލުﷲގެ މި ޙަދީޘްފުޅުގަ ދެން ބަޔާންކޮށްދެއްވަނީ އެހިނދު އެއްކަލަ ދައްޖާލަށް އީމާންވި މީހުންނަށް، އެމީހުންނަށް ވާރޭ ވެހިއްޖެ، އެމީހުންގެ ބިމުގަ ގަސްތައް ނުކުމެއްޖެ. ދެން ކިހިނެއްތޯ ވަނީ؟ އެމީހުންގެ ބަކަރިތައް، ގެރި ބަކަރިތަކާ ޖަމަލުތައް އެފަދަ ތަކެތި އެއްކަލަ ދޫކޮށްލައިފަ، އަމިއްލަޔަށް ކާން ދޫކޮށްލައިފަ ތަކެތި، އެތަކެތި އެ ވިނަ ކާން ގޮއްސަ ހަމަ އެދުވަހު އެނބުރި އަންނަ އިރު އެތަކެތި ތިބޭނީ އޭތި އެއްޗިހިން އެންމެ ބޮޑުވާނެ ސައިޒަކަށް ބޮޑުވެފަ. މި އެއްޗިހީގެ ސައިޒް އެ އެންމެ ބޮޑަށް އުފުލޭނެ އިސްކޮޅަކަށް އުފުލިފަ، އެންމެ ބޮޑުވާނެ ސައިޒަށް ބޮޑުވެފަ، އެތަކެތީގެ ވައްގަނޑުތަކަށް ކިރު އަރާ ފުރިފަ. ދެން އާދެ، މިފަދަ ފިތުނަތައް ދައްޖާލު ކުރިމަތި ކުރާނީ. ދެން އެހެން ބައެއްގެ ގާތަށް ދައްޖާލު ދާނެ. މި ޙަދީޘުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، ثم يأتي القوم فيدعوهم فيردون عليه قوله. އަނެއް ބައެއް ގާތަށް ގޮސް ދައްޖާލުގެ އެ ދަޢުވާ، އެ ޟަލާލަތަށް އެ ގޮވާލާ ގޮވާލަން ގޮވާލީމަ އެމީހުން އިޖާބައެއް ނުދޭނެ. فينصرف عنهم، ދެން ދައްޖާލު އެމީހުން ދޫކޮށްލާފަ ދާނީ. ދާއިރުގަ އެ ދައްޖާލުގެ ފިތުނަ ނިޔާކުރާ ގޮތުގެ މަތިން، فيصبحون ممحلين ليس بأيديهم شيء من أموالهم. އެމީހުންނަށް ކުރިމަތިވާނީ ހިކިފަސްކަމާ، ހަނަފަސްކަމާ. ދެން އެމީހުންގެ އެ ދައްޖާލު ދިޔުމާ އެކީގަ ދެން ބަލާލާއިރު އެމީހުންގެ އަތުގަ އެއްވެސް މުދަލެއް ނޯންނާނެ. އާދެ، މިފަދައިން އެސޮރަށް އީމާންވާ މީހުންނަށް އެ ނިޢުމަތުގެ ދަޅަ ދައްކާ، އީމާން ނުވާ މީހުންނަށް މިދަންނަވާ ހިކިފަސްކަމާ، ހަނަފަސްކަމާ ގެނެސް އެމީހުންނަށް ދަތިކުރުންތައް އެބަ ކުރިމަތިވެގެންދޭ. އަދި ކޮބާތޯ ދައްޖާލު އެދާ ދިޔުމުގެ، ހަމަ މި ޙަދީޘުގަ އައިސްފަވާ އަނެއްބައިގަ މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކުރައްވާ ގޮތުގަ، ويمر بالخربة، މި އެއްވެސް ގަހެއް ފަޅާފަ ނެތްފަދަ، އެއްވެސް ގަހެއް ނުފަޅާ، ގަހެއް ނުފަޅާނެ ފަދަ ޚަރާބުވެފަ އޮންނަ ބިންތަކުން އެކަލޭގެ ދާއިރުގަ، ويمر بالخربة فيقول لها أخرجي كنوزك. އެ ދާއިރުގަ ދައްޖާލު ބުނަނީ، أخرجي كنوزك، ބިމަށް މި ބުނަނީ ތިބާގެ ކަންޒުތައް، ތިބާގެ ޚަޒާނާތައް ނެރެލާށޭ. فتتبعه كنوزها كيعاسيب النحل. އެހިނދު އެ ބިމުގައިވާ ޚަޒާނާތައް ނުކުމެގެން ދައްޖާލުގެ ފަހަތުން އަންނަނީ ކޮންފަދަޔަކުންތޯ؟ ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، كيعاسيب النحل، ކުޅަނދުރު ހަތާގަ އެއިންނަ، ކުޅަނދުރު ހަތާގެ އިންނަ، ކުޅަނދުރުތަކުގެ ރާނީ އެ ހަތާއިން ނުކުމެގެން ދާއިރުގަ އޭގެ ފަހަތުން ކުޅަނދުރުތައް ތަބާވެގެން ދާ ފަދައިން. އަޅުގަނޑުމެންނަށް ފެންނާނެ ކުޅަނދުރު، ބައެއްފަހަރަށް ކުޅަނދުރުތައް ފެންނާނެ އެކަތި ދޭތި އެ އުޅޭތަން. އެކަމަކު އެ ކުޅަނދުރުގަ އެއިން، އެ ހަތާގަ އިންނަ އެ ކުޅަނދުރު ކޮމިއުނިޓީގެ ރާނީ ކަމުގަ ހިމެނޭ ކުޅަނދުރު ނުކުމެއްޖިއްޔާ، އެ ހުރިހާ ކުޅަނދުރުތައް ދާނެ އެޔާ އެކީގަ އެހެން ތަނަކަށް ހިޖުރަ ކުރަން ދާއިރު. ހަމަ އެފަދައިން އެ ކުޅަނދުރު ހަތާގެ ރާނީގެ ފަހަތުން ހުރިހާ ކުޅަނދުރުތައް ދާ ފަދައިން ބިމުގެ ޚަޒާނާތައް ނުކުމެގެން، އެ ޚަޒާނާތައް ނުކުމެގެން އެ ތަކެތި އަމިއްލަޔަށް ދައްޖާލުގެ ފަހަތުން ދާތަން ފެންނާނެ. އެހެންމަ މި ދަންނަވަނީ މިފަދައިން، މިފަދަ ފިތުނަވެރިކަމެއް ދައްޖާލުގެ ފަދައިން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާނެ. އަދި ކޮބާތޯ އެހެންވެގެން މި ދަންނަވަނީ ބައެއް މީހުން އެ ދައްޖާލުގެ ފަހަތުން ދާން އުޅޭނެ، ޚާއްޞަކޮށް އަންހެނުން. އެހެންވެގެން ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، ينزل الدجال في هذه السبخة بمر قناة. މި ޙަދީޘް ގުޅިފައިވަނީ މި ކުރިންވެސް ދެންނެވި ފަދައިން މައްކާއަކަށް މަދީނާއަކަށް ނުވަދެވޭނެ. މަދީނާއަށް ނުވަދެވުނީމަ އެސޮރު ދާނީ މަދީނާގެ ރަށްބޭރަކު އޮންނާނެ މައްރު ޤަނާ ކިޔާ ވާދީއެއް. އެ ވާދީގަ އޮންނަ އެއްވެސް ގަހެއް އެއްޗެއް ނުފޮޅާ ޚަރާބުވެފަ އޮންނަ ބިމަކަށް މި ދައްޖާލު ދިޔާމަ، ސަބަޚާ މާނައަކީ އެއްވެސް ގަހެއް އެއްޗެއް ނުފޮޅާ ބިމަކަށް ދިޔާމަ، މި މީސްތަކުން ދިޔާމަ ދެން ވާގޮތަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އެހެން ޙަދީޘްފުޅުގަ އައިސްފަ ފަދައިން މަދީނާ ދެންނެވި ކުޑަކުޑަ ބިންހެލުމެއް ފަދައިން ތެޅިގަންނާނެ. އެ ތެޅިގަތުމުގެ ތެރޭގަ މަދީނާގަ ތިބި ހުރިހާ މުނާފިޤުން ނެރެލާނެ. އެހެންމަ އޭގެ ތެރޭގަ ހުރިހާ މުނާފިޤުން ނުކުމެގެން ދާނެ. ދެން ކޮންމެއަކަސް އެ ޙަދީޘްފުޅުގަ ބަޔާންކުރެވިފަ މަތިވެރި މާތް ޚަބަރެއް. މި ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، މި މައްރު ޤަނާގަ ދައްޖާލު ހުންނަ އިރުގަ އެތަނަށް ދައްޖާލުގެ ގާތަށް ނުކުންނަ އެންމެ ގިނަ މީހުންނަކީ އަންހެނުންނޭ. ޙަދީޘް ކުރަނީ، فيكون أكثر من يخرج إليه النساء حتى إن الرجل يرجع إلى حميمه وإلى أمه وابنته وأخته وعمته فيوثقها رباطا مخافة أن تخرج إليه. ޙަދީޘް ކުރައްވަނީ، މި ނުކުންނަ ގިނަ މީހުންނަކީ އަންހެނުންނޭ، މާނައަކީ ހަމައެކަނި އަންހެނުން ނޫން، އެހެންނަމަވެސް ގިނަ މީހުންނަކީ އަންހެނުން. އެ ގިނަ މީހުންނަކީ އަންހެނުންނޭ. އަދި ބައެއް މީހުން އެމީހުންގެ އެކުވެރިޔާގެ ގާތަށް ގޮސް އޭނަ ހިފަހައްޓާ، އޭނަގެ މަންމަގެ ގާތަށް ގޮސް އޭނަގެ މަންމަ ހިފަހައްޓާ، އޭނަގެ އަންހެން ދަރީ ކާރިއަށް ގޮސް އޭނަ ހިފަހައްޓާ، އޭނަގެ އުޚްތު ކާރިއަށް ގޮސް އޭނަ ހިފަހައްޓާ، އޭނަގެ ޢައްމަ ބޮޑުދައިތަ ކާރިއަށް ގޮސް އޭނަ ހިފަހައްޓާ، އެމީހުން ބާރަށް ބަންނަ ހުއްޓޭ. އެއީ މިމީހުން ދައްޖާލު ކާރިއަށް ނުކުމެދާނެތީއޭ. އެހެންމަ ދައްޖާލު ކާރިއަށް މި ބައެއް މުއުމިނުން އެ ދައްޖާލު ކާރިއަށް އޭނަގެ އެކުވެރިޔާ ނުކުމެދާނެތީ އޭނަ ހިފާ ހައްޔަރު ކުރަނީ، އޭނަގެ މަންމަ ހިފާ ހައްޔަރު ކުރަނީ، އޭނަގެ އަންހެން ދަރިފުޅު ހިފާ ހައްޔަރު ކުރަނީ، އޭނަގެ އުޚްތު ހިފާ ހައްޔަރު ކުރަނީ، އޭނަގެ ބޮޑުދައިތަ ހިފާ ހައްޔަރު ކުރަނީ. މިފަދައިން ވެސް ކަންތައް ކުރަން މުއުމިނުންނަށް އެބަޖެހޭ. އެހެންމަ މިފަދަ ވަރުގަދަ ފިތުނައެއް ދައްޖާލުގެ ފިތުނައަކީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ފައިތިލަ ސާބިތުކޮށްގެން، އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތެއް ކަމުގަ ފޮނުވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތަބަޢަވެގެން ތިބި މީހުންނަކަށް މި ފިތުނައެއް ކުރިމައްޗެއް ނުވާނެ. އަދި އެހެން އެއްވެސް ދީނީ ފިތުނައެއް އިރާދަކުރެއްވިޔާ އެމީހުންނަކަށް ކުރިމައްޗެއް ނުވާނެ. މުއުމިނުންނަށް ދުނިޔަވީ ފިތުނަތައް ކުރިމަތިވާނެ. އެކަމު ދީނީ ފިތުނައެއް ކުރިމައްޗެއް ނުވާނެ. އެހެންމަ އަޅުގަނޑުމެން ކުރާ މުހިއްމު އެއް ދުޢާގަ ވެސް އަޅުގަނޑު މި ދަންނަވަނީ، ولا تجعل فتنتنا في ديننا. އަޅުގަނޑުމެންނަށް މި ދީނުގަ ފިތުނައެއް ނުލައްވާނދޭވެ. މާނައަކީ އެ ފިތުނައެއްގެ ސަބަބުން އަޅުގަނޑުމެން ދީން ދޫކޮށްލަން ޖެހޭ. އަޅުގަނޑުމެންގެ ދީން، އަޅުގަނޑުމެންގެ ހިތުގަ މި އޮންނަ ދީން ބަލިކަށިވެގެން ދާ ފަދަ ފިތުނައެއް ކުރިމަތި ނުކުރައްވާނދޭވެ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ވާޖިބަކީ އަޅުގަނޑުމެންގެ ދީން ޙިމާޔަތްކުރުން. ކޮންމެ މީހެއްގެ ވެސް އޭގެ ފަރްދީ މަސްއޫލިއްޔަތެއް އެމީހެއްގެ އަމިއްލަ ދީން ޙިމާޔަތްކުރުމަކީ. މި ދަންނަވަނީ އިސްލާމް ދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިމާޔަތްކުރައްވާނެ. އެކަމަކު އެ ދީނަށް އަޅުގަނޑުމެން އަހައްމިޔަތުކަން ދޭ މިންވަރު، އެ ދީނަށް އަޅުގަނޑުމެން އުޅޭ މިންވަރު، އެވެސް ބައެއް ފަހަރަށް ދީނޭ އަޅުގަނޑުމެން ކިޔާނެ. އެހެންމަ އެއީ ކޮންމެ މީހެއްގެ ވެސް އަމިއްލަ ދީން. އެކަން ޙިމާޔަތްކުރުން އެއީ އަޅުގަނޑުމެންގެ އަމިއްލަ ވާޖިބެއް. އެހެންމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ފިތުނަތައް ވެސް ކުރިމަތިވާނެ. އެ ކުރިމަތިވާ އިރުގަ ﷲ ގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ސަލާމަތްކަން އެދިގެން، އިސްލާމް ދީނުގެ ތަޢުލީމާތުގަ އަޅުގަނޑުމެން ހިފަހައްޓާފިނަމަ، ހަމަ ޔަޤީނުން ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ސަލާމަތްވާނެ. ފަލާޙް ލިބޭނެ، ނަޖާތު ލިބޭނެ. وصلى الله تعالى وسلم وبارك على نبيه محمد صلى الله عليه وسلم، والحمد لله رب العالمين. والسلام عليكم ورحمة الله.